हेड या टेल? हेड। तो आप टेल। टेल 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 टेल। तो इस बार टेल में जीत चुका है कालुआ दल। तो कालुआ दल के लिए हाथ ताली हो जाए, हाथ ताली, हाथ ताली। कालुआ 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 कालुआ। কালুয়া দল থেকে এসলো শুভজিৎ ও সূর্য। आउट आउट 180 রান করে কালুয়া দল বেরিয়ে গেল। কালুয়া দল 180 রান করে বেরিয়ে গেল এবং ফর্সা দল এখন মাঠে ঢুকলো। এ ভাই পাইলাম না ক্যাচটা ধরতে, দেখো বলটা এখানে।